일단 문제가 일어나면은 뛰어 올라가시면 안 돼요. 그러니까 직접 찾아가시는 건 좋은 방법이 아니에요. 왜냐하면 어떤 과정으로 소송이 진행될 수가 있는지 궁금합니다. 일단 먼저 드려야 될 말씀이 건설 규제를 조금 빡빡하게 해가지고 사실은 층간소음이 좀 덜 하도록 집을 짓는 게 제일 중요할 것 같아요. 집 자체가 조금만 생활소음만 일으켜도 아래층이 불편할 정도라면 사실 집에 문제가 있는 것이고, 뭐 이게 양날의 검인 게 너무 또 규제를 심하게 하면 건설 경기가 떨어지는 부분이 있는 것이고, 또 너무 또 나이브하게 하면은 이제 또 직접 들어와 사시는 입주자분들이 고통을 받는 것이고, 그래서 적정한 선을 찾아야 되는데, 일단 문제가 일어나면은 뭐 1단계는 그거죠. 관리사무실에 얘기하는 건데, 그게 뭐 그냥 얘기하셔라가 아니라 법에 정해져 있어요. 그래서 관리사무실이 중재 역할을 할 수 있도록 법에 정해져 있습니다. 그래서 일단은 관리사무실에 알리고, 그 알렸다는 것도 뭐 어떻게든 증거로 남겨놓으면 좋고요. 그리고 그러니까 뛰어 올라가시면 안 돼요. 그러니까 직접 찾아가시는 건 좋은 방법이 아니에요. 왜냐하면 그걸로 인해서 2차적인 분쟁이 발생할 확률이 굉장히 높아요. 일단 대화를 통해서 잘 해결을 하면 사실 제일 좋겠지만은, 대부분 잘 안 되고 감정만 상하고, 그렇게 되면 왜 우리 집에 찾아왔냐, 뭐 주거 침입으로 고소하겠다, 뭐 협박으로 고소하겠다, 뭐 조금이라도 마찰이 있으면 폭행으로 고소하겠다, 이렇게 될 수 있거든요. 그래서 그 전에 또 한번 주거 침입이라는 게 범위가 생각보다 넓어요. 그러니까 범죄의 의도가 없으면, 남의 집 안까지만 안 들어가면 그냥 내가 쭉 계단 운동을 하느라고 남의 집 앞 갈 수 있잖아요. 그러면 그건 주거 침입이 아닌데, 어떤 침입의 의도를 가지고 남의 집 문 앞에 가는 것도 주거 침입이에요. 그러니까 넓게 보면, 예를 들어서 어떤 사람을 위해를 가해야지라는 목적을 가지고 아파트 단지 안에만 들어와도 주거 침입이라는 판례가 있거든요. 그래서 주거 침입의 범위가 넓기 때문에 그 고의에 따라서 노크해서 문 열어라 라고 하는 정도로도 주거 침입죄로 처벌받을 수도 있습니다. 그래서 좀 그게 일반인분들이 생각하는 주거 침입이라는 게 꼭 문을 따고 들어가서 이렇게 침입을 해야만 이루어지는 게 아니라서, 그러니까 그런 리스크를 굳이 안 가지는 게 좋은 거죠. 왜냐면 나는 피해자잖아요, 아래층은. 나는 위에 이런 행위로 인해서 고통받은 피해자인데, 그런 일이 일어나면 이제 거꾸로 내가 가해자로 둔갑이 되면서 쟁점이 흐려지게 되는 거라서 권해드리지 않고요. 그 다음 스텝으로는 뭐 당연히 관리실에서 해결이 안 되면 이 외부 기관들이 있어요. 그 기관들은 뭐 공동주택 분쟁조정위원회라는 것들이 있고요. 이게 중앙위원회도 있고 지방위원회도 있어서 여기에도 민원을 제기하실 수 있고요. 제일 유명한 건 이제 층간소음 이웃사이 센터라는 센터가 별도로 있습니다. 그래서 거기에 이제 도움을 요청을 하시면 일단 전화 상담부터 하고 방문 상담 일정을 정해요. 그래서 피해 세대부터 먼저 방문 상담을 하고, 가해 세대 쪽에도 공문을 보내요. 그러니까 우리가 언제 이제 이러이러한 피해가 접수가 돼서 한번 방문 상담을 하고 싶다. 그래서 가해 세대라고 불리는 이제 위층에도 연락이 되면 그쪽도 잘 얘기가 되면은 이렇게 중재가 되는 것이고, 그쪽에서 절대 나는 원하지 않는다라고 하면 피해 세대만 대상으로 상담이 진행되고요. 그 상담 과정에서 해결이 안 되면 직접 그 데시벨 측정할 수 있는 기기를 들고 와요. 들고 와서 소음 측정을 해줍니다. 이게 왜 중요하냐면, 이게 개인적으로 소음 측정하는 거면 확실하게 이 층간소음으로 인한 측정인지가 불분명할 수가 있어요. 그래서 나중에 소송을 할 때, 이 다음 단계가 이제 소송인데, 민사소송을 할 때 증거를 내야 되잖아요. 근데 층간소음 이웃사이 센터에서 나와서 이제 층간소음 측정을 했다. 이거는 아주 공적인 자료가 되거든요. 그래서 소송을, 그러니까 이 중재를 원해서라도 여기 센터에 연락해 볼 필요가 있고, 소송을 준비하는 과정으로라도 연락할 필요가 있고요. 그렇게 하고, 여기서 중재가 되면은 어떤 결정이 서로 간에, 중재라는 건 사실은 서로 오케이 해야 되는 거거든요. 그래서 그렇게 돼서 중재가 되면은 일단락이 되는 것이고, 여기서도 안 되면 민사소송을 가는데, 참 증거를 제출하는 게 쉽지가 않아요. 그러니까 층간소음의 증거라는 게 뭐 매일매일 측정하면서 할 수는 없다 보니까 지속적으로 내가 문제제기를 했었다. 그리고 이 사실을 나뿐만이 아니라 우리 이웃들도 알고 있다. 그리고 관리사무실에서도 이 사실을 충분히 인지하고 있다.
이런 진술이나 이런 것도 다 증거가 되거든요. 그래서 그런 것들도 다 모아서 민사소송 제기할 수 있고요. 금액이 막 속 시원하진 않아요. 통상 한 1,000만 원 내외에 뭐 많이 나와봤자 뭐 진짜 심하고 악질적인 경우에는 몇 천만 원 나오는 경우도 있는데, 그래도 일단은 소장이 가면 아주 많은 퍼센테이지가 좀 조용해져요. 왜냐면 이게 한 번 소송을 걸어서 조금이라도 500만 원이라도 일단 받잖아요. 그러고 나면 다음번에 또 지속되는 부분은 더 상습으로 보는 거예요. 그래서 그런 효과가 있기 때문에 이게 아무래도 개인이 찾아가서 똑똑해서 따지는 것보다는 공문이 날아오고 소장이 날아오고 뭐 이웃사회 센터에 있는 그런 공적인 일을 하시는 분들이 연락이 가고 이런 게 다 영향을 미치거든요. 사실 아래층 분들이 가장 원하는 거는 그동안 받았던 피해에 대한 뭐 보상도 물론 있겠지만 앞으로 좀 안 그랬으면 좋겠다는 거거든요. 그래서 그 역할은 충분히 해줄 수 있지 않겠나. 그러니까 아무것도 안 하시는 것보다는 지속적으로 어떤 공적인 기관에 민원 제기도 하고 소장도 내고 그런 절차를 밟음으로써 위층에게 계속해서 경고를 주면 정말 약간 빌런 같은 몇몇 분을 제외하고는 뭔가 해결점이 찾아집니다. 그래서 뉴스에 나오는 진짜 이상한 케이스들은 뉴스에 나오는 거고요. 그래도 해결이 되는 경우들이 꽤 많아요. 한 가지만 더 궁금하면 그 최근에도 그래 뭐 고무망치 같은 것도 네. 하고 우퍼 스피커 달아라. 예, 근데 그거 되게 조심하셔야 돼요. 그러니까 그거를 들키지 않아야 돼. 네. 아니 그런 증거가 잡히면 그거는 완전히 고의적인 거잖아요. 그러니까 위층의 소음은 일부러 막 방방 뛰고 위에서 막 뭐 스케이트를 타고 이러지 않는 이상은 생활소음이라 그래서 어느 정도 감가를 해줘요. 손해배상에 있어서. 왜냐면 생활을 하다가 내가 좀 부주의했다는 건데 아래층에서 의도적으로 공무원 취지를 두드리거나 우퍼 스피커를 설치하는 행위는 고의적으로 위층을 괴롭히겠다는 거잖아요. 성질이 다른 거예요. 그래서 아래층에게 오히려 뭐 손해배상을 이만큼 해라 라든지 아니면 형사처벌까지 받을 수도 있어요. 네, 심하면 그거는 손해배상이 나온 케이스도 있습니다. 거의 한 2천 몇백만 원 나온 케이스도 있고요. 그러니까 그거는 물론 그렇게 해서 상대방을 괴롭혀서 너도 한번 당해봐라 서로 역지사지해서 한번 해결해 보자라는 건 가능한데 글쎄요, 그거에 끝까지 가면 아주 손해를 볼 수 있는 포인트가 될 수도 있어요. 그거는 뭐 그런 리스크를 감수하고도 내가 죽을 것 같으니까 무조건 하겠다 하시면 말릴 방법은 없는데 네, 별의 별 케이스가 다 있더라고요.